আসসালামু আলাইকুম friend, follower, viewers, বেগ্গুন কেন আছন? এই যে নিচে দেইক্তো লাইগ্গন, ইবা অইলদে সাতকানিয়া কেরানীহাটর আগে কক্সবাজার যাইবার রেল ক্রসিং। তো আঁই একেবারে ভিডিও ইবা বউত দূর ফইজ্জন্ত যাইয়ুম, প্রায় 4 কিলোমিটার, 5 কিলোমিটার যাইয়ুম। এই যে ইত্তুন একেবারে কেরানীহাট রাস্তার মাথা, তারফর টাইম ক্যাফ, ঠাকুরদিঘি, এডে ফইজ্জন্ত যাইয়ুম গই। বামে চন এক্কান ইস্কুল গেইয়ে, ফানিয়ে ডুবি থাইক্কে। উরুত্তুন গরিবার হারন অইলদে ভিডিও আসলে ওই ফানির অবস্থা দেইবার লাই, যেহেতু হয়দিন আগে এডে বন্যা গেইয়ে, বন্যার পরিস্থিতি হারাফ আছিল। তো ফানির অবস্থা দেইবার লাই একটু ভিডিও উরুত্তুন গরা গিয়ে। এই যে বাম পাশে এহন যিবা বিল্ডিং দেহা যার, ইয়ত এক্কান মাদ্রাসা এবং C world restaurant আছে আর কি। ইয়ানো কিন্তু ফানি বন্দি দেইক্কিলাম, হাছত যখন গেইয়ে ভিডিও গরগিলাম। তো হাতর ডান পাশে গরুর বাজার, গরুর বাজার ফেলাই এহন আঁরা কেরানীহাট টাউনত ঢুইক্কুম। সামনে দেহা যার দে ইবা অইলদে কেরানীহাট। ভিডিও অনরা একটু হষ্ট গরি শেয়ার গরি দন, যাতে বেগ্গুনে দেহে, বিশেষ গরি দেশর বাইরে যারা আছে, ইতারা একটু বেশি চাইতো চায়। তো অনরা শেয়ারর মাধ্যমে ইতারা দেহে আর কি, দেশর পরিস্থিতি কিরকম দেখিলে ভালো লাগে। অনেকে আছে 10-20 বছর ধরিয়েরে এখনো বিদেশত গেইয়ে দে ন আইয়ে, আর অন্য ডিস্ট্রিক্টও বর্তমান পরিস্থিতি ইয়ান দেখিবো। তো এই যে এহন কেরানীহাট হাতর বাম পাশে যিবা, ইবা অইলদে new market, new মার্কেটর পর অইলদে কেরানীহাট চত্বর। এই যে হাতর বামে গেলে অইলদে বান্দরবন যাইবো গই, ইবা অইলদে বান্দরবন রাস্তার মাথা চত্বর আর কি। তো এহন আঁরা সোজা যাইরগই কক্সবাজার রোডদি, আরেকটু সামনে গেলে রাস্তার মাথা ফাইয়ুম। আর মনত গরি অনরা কমেন্টত জানাইবেন ভিডিও কেন লাইগ্গে, হডর হডর ভিডিও চাইতে মনে হয়, ভালো লাগিলে উগ্গা লাইক মারি দিবেন। আর ভালো ন লাগিলে কমেন্টত হইবেন ভালো ন লাগে। ওই যে সামনে রাস্তার মাথার মোড়, তইবে মোড়র পাশে মডেল মসজিদ দেহা যার, খুব সুন্দর লাগের। আর উগ্গা তো নাফিতর চর গিয়ে রাস্তা। আঁরা ওই টাইম ক্যাফর ইন্দি যাইয়ুম আর কি, একেবারে হাসমতর দোয়ানদি ঠাকুরদিঘি ফইজ্জন্ত যাইয়ুম গই। এই যে চন, এহন আঁরা রাস্তার মাথা ক্রস গরগি। আসলে এডে বন্যার সময় খুব ভয়াবহ পরিস্থিতি আছিল, ফানি, প্রচুর ফানি আছিল। আল্লাহর রহমতে এহন কমি গিয়ে, প্রায় ফানি নামি গিয়ে গই। আর নিজত্তুন সর্দির হারনে কণ্ঠ চেঞ্জ অই গিয়ে গই, একটু বৃষ্টিত ভিজা গিয়ে, একটু একটু ভিডিও লইতাম যাই, একটু দোয়া গরিবেন আর কি। ইয়ত উগ্গা বিএম ফিল্ড দেহা যার, ফিল্ডর নাম তো ন জানি, বিএম 7 লেহা দেইক্কিলাম যদিও বা। খুব সুন্দর জাগা, রাস্তা। ওই আঁই আসলে উফরত্তুন ভিডিও গরগি দে হইদ্দে আশেপাশর ফানির পরিস্থিতি দেইবার লাই, নয়তো আরেকটু নিচত্তুন গরা যাইতো। কক্সবাজার রোডর গাড়ি হম আইয়ের একটু। বলতে শুক্রবারের ভিডিও আর কি। ওই যে সামনে দূরে দেখা যার, ইয়ান অইলদে time cafe maybe, হাতর বাম পাশে। তো আঁরা আরো সামনে যাইয়ুম বই, আরেকটু সামনে গেলে হাসমতর দোয়ান, তারফরে যাইয়েরে ঠাকুরদিঘি ফরিবো আর কি। তো বন্ধুরা, ভিডিও কেন লাইগ্গে কমেন্টত জানন, আর একটু লাইক শেয়ার দি দন। ইন্দি বামে উগ্গা রাস্তা ঢুক্কি, ইবা মনে হয় হাসমতর দোয়ান না, ইবা ঠাকুরদিঘি তো সঠিক ন চিনির, ছোট ডিসপ্লে দূরত্তুন চাইর। তাই আরো সামনে যাইবার চেষ্টা গরগম। ভিডিও লম্বা অই যার গই, নয়তো একেবারে মিডেদি ফদুয়া ফইজ্জন্ত যন গই যাইতো। এই যে চন, মেবি সামনে দেহা যার দে ইবা ঠাকুরদিঘি অইত ফারে, আর দূরে ন যাই উল্টা you turn লইয়ুম। তো ধন্যবাদ বেগ্গুন, ভালো থাইবেন, সুস্থ থাইবেন। আসসালামু আলাইকুম রহমতুল্লাহ।